하찌님들 안녕하세요, 굿즈입니다. 여러분, 요즘 너무 덥잖아요. 그래서 여름에는 시원한 물회를 또 먹어야 되잖아요. 저 완전 물회 좋아하거든요. 야채랑 회 듬뿍 넣어가지고 시원하게 준비했고요. 그리고 같이 먹을 새우튀김이랑 여기 잘 안 보이지만 감자 고로케, 그리고 이렇게 유부초밥도 준비했습니다. 하찌님들, 그러면 오늘도 잘 먹겠습니다. 진짜 맛있어. 소면도 준비했어요. 소면.
네, 하찌님들. 약간 오들오들해졌어요. 역시 시원하게 에어컨도 틀어놓은 상태에서 물에 먹으니까 몸에 한기가 쏴 너무너무 시원했습니다. 역시 더운 날에는 냉면이나 물에나 시원한 물이 들어간 음식을 먹어야지 속이 시원해지는 것 같아요. 오늘 물에는 살얼음이 좀 많이 없었는데 오히려 그게 더 좋았다. 너무 살얼음이 왔으면 너무 추울 뻔했어요. 처음에 살얼음이 사각사각 있었는데 금방 녹아버리더라고요. 그래도 시원한 상태로 너무너무 맛있게 잘 먹었고요. 야채도 듬뿍 들어있고 육수도 완전 새콤달콤 약간 매콤 이렇게 조화가 너무 좋아가지고 정말 맛있었습니다. 네, 하찌님들, 그러면 너무너무 더운데 건강 유의하시고요. 오늘도 시청해주셔서 감사드리고 매일매일 굴럭대는 하루 되세요. 감사합니다. 안녕.